자, 요게 지금 팔동, 비닐하우스 팔동의 모습인데요. 한번 볼까요? 위쪽으로는 잘 안 나오고 다 밑에 쪽으로만 보시면 바글바글 올라와 있습니다. 이걸 다 솎아줘야 할까요? 아니면 그냥 놔둘까요? 지금 버섯이 한참 더울 때라 다음 주부터는, 월요일부터는 32도 3도 예정되어 있던데, 이거를 나와주는 것만도 다행이긴 한데 이거를 그냥 키워야 될지 아니면 그냥 솎아버려야 할지, 솎아서 좋은 것만 키워야 할지 걱정이긴 한데, 이걸 다 솎기에는 제가 너무 정신이 없을 것 같고, 보시면 이렇게 보면 별로 안 들어있는 것 같지만 자세히 보면 이렇게 바글바글 합니다. 일단 사이를 다 띄워서 모양이라도 좀 갖출 수 있도록 해보도록 하겠습니다.